పర్మల పల్లాలు కది పాలు తమ్మల పుదర పెది కాంతన పెది మామిదన్నతో పలికిని దర్వకలి ముట్టున పాలు ఇరువెరి నమల బండిరి బల పుదర్ కోటి వెంకె పుదరెండి నరలు పొడుముటి ఇలుక పలపనడు నరలో కది ఇలుకల పునగా కోటన్న వైదులు బాబన్ పేర ఓ వైద్యులు పంటేరు పుట్టినాడు కర్యనాడు పల్లె పర్మరుడు పర్మల బల్లాలు సాంకది బాల్యలు తమ్మల కుదరుతాయని అమ్మే కందని అప్పదేవి మామి తనతో పల్లికి నిదరో కలి పుట్టువన బాల్యలు ఇరువేరు ఇళ్ళ ముళ్ళ పంటేరు పలాయ పుదరు కోటి పెంచే పుదా జన్నయ్యే నరలో కొడు పుట్టేరు దేవులో కొడు బల తెరు నరలో కదేళ్ళ కప్పులగా కొట్టెళ్ళ వైద్యులు కలిపారు పట్టాయి పక్క వద్ద కంచి పడిన పట్టా పండా కాచి పెద్ద పుతారుంట సుంచి పెద్ద దారత బారద బూడద బుద్ధంత నెట్టు దుంజ నీరు నంజాతులు మాంజి వచ్చేత నుంచి బతక ఉంచము లెక్క పోయన్న పోయిన బండానే కొప్పుకు పోయ కొప్పు కొప్ప కొప్పుడు మల్వయ మల్లెత భయముని గర్జత పుట్టు పుట్టంత పునకు పోయే భక్త బద్రాని బిరలి రోడ్డు వర్ణ కాదన తోడు మంట ముడాయి పక్కకు పోయ పేరు ముడగడే ఆదన దియ పట్టాయి పక్కకు వద్ద కంచి మారి నోనర గరడి పోయ ఆదన దియ నాలు రాజదారసు మల్లలెందు ఏకలే తాగదున్నారు మల్లలెందు కొడు మన్న మేలు రాజురు పెల్లు లబ్బల పోనద కల్లి బెల్ల వెంపగిలే సూటి దోస గెన్న సుందయ నీరజలక కైకి కాంతి మధ్య మల్లల పూడు పోయ కాంతి దియ పట్ట వన్నాజద మేలు కమల కరి తారత మారగన్ పూర్త ముద్దంత నెట్టు దుంజ మాలి మెగర్ నీరు నంజన్ వంచి బలక విపులక బకుడు పోయన్న పోయింది మన్న గన్న
ఆ